어느덧 싱그러운 여름이 되었습니다. 고단한 농사일에도 자연이 위안이 되는 곳 함양에 살고 있습니다. 길에 아무렇게나 피워도 예쁜 개망초 새들의 날개짓도 평화롭습니다. 이륙에 핀 코스모스를 보며 산책하다 보면 행복은 멀리 있지 않더라구요. 조금 있으면 만개할 연꽃이 너무 기대되는 요즘 꽃이 가득해 풍성한 여름입니다. 여름을 잔뜩 머금은 능소와 함양 곳곳에 양파 도시 살 때는 알지 못했던 풍경들 농부들의 땀에 감사하며 귀촌 3년차 돌아서면 자라는 풀들에 놀라면서 다시 또 새 생명을 심고 여물어 가는 작물처럼 알차게 살아갈 것입니다.